যারা আমার ওয়ালিদ মোহতরম ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহির কাছে বয়াত আছইন, আপনে শরিক অইতা পারবা। নতুন অইলে পারবা। সহি লাইনর কুনু পীর মুর্শিদ আপনার থাকইন যুদি, তে তান খালি দোয়াত শরিক অইবা। আমি যা কই, দিল হাজির করি কইবা। بسم الله الرحمن الرحيم. اللہ، توبہ کیا میں نے سب برے کاموں سے اور سب بری باتوں سے۔ اللہ، تو بخش دے۔ لا إله إلا الله محمد رسول الله۔ اللہ کے سوا کوئی دوسرا معبود بندگی کے لائق نہیں اور محمد مصطفیٰ صلی اللہ علیہ وسلم اللہ کے بھیجے ہیں۔ بیعت کیا میں نے بیچ طریقہ چشتیہ اور قادریہ اور نقشبندیہ اور مجددیہ اور محمدیہ کی اوپرہار فقیر محمد عماد الدین خلیفہ جناب حضرت مولانا محمد عبداللطیف صاحب کے۔ اللہ، تو قبول کر اور نعمتیں ان طریقوں کے بوسیلہ بزرگان میرے نصیب کر۔ কাপড় ছাড়ি দেউক্কা, দোয়া করো। اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين. ইয়া রব, যতদিন হায়াত বাকি আছে, সুখে দুঃখে, আলো আঁধারে, মজবুত ইমানর উপরে আমরারে টিকাই রাখিও। আল্লাহ, ইমানর উপরে টিকাই রাখিও। জীবন শেষ হইলে সেই সকরাতের সংকটকালে ইমানর সাথে দুনিয়া থেকে নিও। جب مرو اللہ اللہ ہو میرے ورد زباں، کلمہ توحید میری جان و دل سے ہو رواں، خاتمہ بالخیر کر خیر الوریٰ کے واسطے۔ اللهم ثبت قلوبنا على دينك وطاعتك. اللهم نور قلوبنا بنور معرفتك. اللهم اجعل في قلبي نورا، وفي بصري نورا، وفي سمعي نورا، عن يميني نورا، عن شمالي نورا، أمامي نورا، خلفي نورا، فوقي نورا، تحتي نورا، واجعل لي نورا. রহমান রহিম, এই জীবনে কি করলাম? কত ঘাত প্রতিঘাত, কত সংঘাত, কত নদী নালা পার হয়েছি। জীবন ভরা আমরার কসুরিতে, আমরার তওবারে কবুল করো। তামাম জিন্দেগির কসুরি মাফ করো। যতদিন হায়াত আছে, তওবার উপরে সাবিত কদম রাখিও, ইয়া আল্লাহ। رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, আমরার মাই বাবারে রহম করো, আমরার বিবি বাচ্চারে হেফাজত ফরমাও। মহফিলে উপস্থিত সবরে, সব মুমিনরে ঘরে বারে শান্তি দিয়া রাখিও। হালাল রুজির দুয়ার খুলিয়া দাও। ইয়া রব, অনেক মানুষের হুশর মধ্যে ফতুর অইছে। আল্লাহ, আমরার হুশরে সালামত রাখো, আর ই বেমারি অকলরে শিফা দেও। অনেক মানুষ সকরাতো পড়ি রইছইন, আল্লাহ আসান। অনেক ভাই বিরাদর দুনিয়া ছাড়িয়া যাইরা, কবরর জিন্দেগিরে আসান করি দেও, আল্লাহ। আমিন। ইয়া রাব্বাল আলামিন, আমরারে সাবিত কদম রাখিও ইমানের উপরে। রহমান রহিম, অনেক মানুষের হৃদয়ে এমন অনেক ব্যথা যা সে ব্যক্ত করতে পারে না। আমার মতো মানুষ যারা যে কোনো দুর্যোগে মাই বাবার চরণের পাশে বসেছে, দোয়া করছেন, তুমি আসান করছো। আজকে এই বিশাল পৃথিবীর বুকে আমার মতো মানুষের দুঃখ বলার জায়গা নাই। যারার মা বাপ জিন্দা আছইন, হায়াত আছে, খাস করি আওলাদ অকলরে শিফা, সব বিমারিরে শিফায়ে রাইত ফরমাও। ইয়া আল্লাহ, ইয়া রাব্বাল আলামিন, আমরার জবানরে হেফাজত করো। আমরার কলম বা জবান দি কোনো মকবুল বন্দার বিরুদ্ধে যেন কিছু না লিখি, হেফাজত করিও আল্লাহ। সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। যে যে খেদমতো আছইন, ফিতনা থাকি বাঁচাই রাখি। ربنا تقبل دعانا بوسيلة سيدنا محمد صلى الله عليه وسلم. আয় আল্লাহ, আমরা সব তোমার হাওলা। গত ইসালে সওয়াবে অনেক মানুষ আইছিলা, আজকে আইছইন না, দুনিয়া থাকি গেছইন। আল্লাহ তাআলা লাগি খাস করি। আমিন, আমিন। দুই কথা নিরাই হলো কয়া, আমরা সাব কিবলা তওবা বয়াত বাদে নতুন যারা এক সবক কইয়া দিতা, নীরবে নিরলে বইয়া বা চলাফিরা তো করা যায়, মুখ জিব্বা বন্ধ রাখিয়া দম টান দিতে লা ইলাহা আর ছাড়িতে ইল্লা। এই জিকিরর তাসির সমস্ত জিসিমর মাঝে পৌঁছে এইভাবে করবা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। যারা আগে থাকি ই সবক আরাম পাইন, আমার সাব কিবলায় দিয়া গেছইন, আপনে বাউ সাইডে স্তনের দুই আঙ্গুল নিচে, ভিতরে একটু বাম দিকে হার্টর মাঝে আস্তে আস্তে উচ্চারণ না করিয়া অউ জাগায় কইতা আল্লাহু আল্লাহ খেয়াল করিয়া। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। প্রত্যেক দিন কমপক্ষে 200 বার দুরূদ শরীফ পড়বা, যত বেশি পড়বা ফায়দা। যারা কোরআনে পাক পড়তা পারইন, বউত মানষরে আমার সাব কেবলায় সনদ দিয়া গেছইন, এইদিন দেখাই দিবা, দলাইল খয়রাত পড়ার চেষ্টা করবা, দুরূদর হক আদায়। ইস্তেগফার শরীফ রোজানা 100 বার। গুনাহ খাতা থাকি মাফ চাইলে আল্লায় হকল দরজা খুলিয়া দেইন। পাঁচ ওয়াক্তর নমাজ শান্তিতে পড়লে আল্লায় জীবনরে শান্তি করি দেইন। আল্লাহ তুমি তৌফিক দেও। পরের ভালাই যদি দেখতে পারে না, তার দুনিয়া আখেরাত নষ্ট অই যায়। আল্লায় আমরারে হিংসা বিদ্বেষের পরিবেশ থেকে যেন দূরে রাখেন, আর আমরা যেন মানুষকে ভালোবাসতে পারি। মায়া মহব্বতের পরিবেশে জীবন কাটাইবার তৌফিক আল্লাহ এনায়েত করুন। اللهم آمين. اللهم صل على سيدنا محمد وعلى آله وأصحابه أجمعين. وأفوض أمري إلى الله، إن الله بصير بالعباد. আয় রব্বে করিম, এই জীবন, মরণ, ইজ্জত, হুরমত, রিজক, মায়, বাবা, বিবি, বাচ্চা, সব আমরা তুমার হাওলা করছি, ইয়া আল্লাহ। কুনু মুমিনরে কুনু ঘাটো জলিল করিও না, ইয়া আল্লাহ। صلى الله تعالى على سيدنا محمد وآله وصحبه أجمعين. آمين. পরবর্তী পাবলিক তার প্রস্তুতি নিবা, আমি আছি অনেক।